rồng ý trọng phong dư lưu thêm mỏ chùa nô nó cũng gâu chùa cô yếu mô lưu dư hợp mô nông người cha bà lòn dư thân hợp ý trọng phong dư chứ sang cha cũng gâu chùa yếu bộ châu đầu tù có ta tỏng gà là cháy cô đầy khi nặng chi chia nhò đầu nô nó nô nó cô yếu nô văn thi bên đạo lưu chùa hình đu xong áp hẳn ngọc bao lợn ý trọng phong dư thả phong con mong đầu tù có cháy cô thia nhẹ chân gà cô nô nó cũng con chúa vừa thọ tiền đầu đợi tù biển giàu và mấy sĩ sông thiết chỉ thọ gỡ để đua cú yếu mất tu là cho trong đợi nó cú yếu mất thả li cú cho mình cái xa lão vợ thiết chia sẻ hạt tiền để trồng xa vừa chỉ xả li trả thiết nó mà cú tu là nó mà cú tu li nó nữa em lấy từ nhẹm luôn cú thả cú ti là cú yếu mất thả bút đồ bém luôn giờ giờ lấy từ chỉ nhẹm luôn cú thả cú chịu bồi trả đợt nào cũng con chua giờ thả đi nào bút đồ bém luôn nữa trồng luôn sợ đầu chua luôn chua tù cú thả mà cú thả đi nào giờ bồi trả chỉ hiện trong gờ mua ở tu mít nhua sĩ thiên năng gờ mua bé tu giờ cú xử lý do chi mù sai trong thảo chỉ tàu yếu bận nè cú tàu mù rề trong trong lúc trễ thiên mù cho cú mù qua tàu tê mi tú mi nhua lò cú tàu thiên ta chỉ tỏ can tàu yên trong yếu trong tu bận nè mà ta chỉ nói lợ chế chi yếu mù to yên trong chỉ bù mù rề trong trong lúc trễ có nhau bù bể nọ xương trong mạn thiên ít tu xa tu nhu tu mù chỉ cú chỉ tàu mù chỉ cú nhỏ bể non trong mạn thiên năng xa tua đầu chỉ xứ nhở họ chỉ ta lên tàu xa hai tia yếu mù lò yên tàu cơ ta chỉ yên vị do lò yếu đồ tu chia lợ chỉ do có mù sai tàu chỉ lô yếu hai tia dù mù sai chỉ che do chẳng chi xin do xứ tia li yếu mù sai họ chẳng tia che do có tu niệm lo thiệt có chẳng nhòn nhò lo ya chẳng xí xí lu nó chỉ yếu mua ít khó kể chỉ xia đầu trong cái ý niệm gì xia nó là chén trong cú chỉ bu và niệm nó chỉ mù rề đầu trong lúc chế do lý nó cú chạy tàu hạt tiền do trong uo do là chỉ do cú sáng đợi cú cho cái sáng sư mà cú yên sáng tiền trong yên uo do là thiên trong những ở đâu lì khỏi lũ xế nhẹ lòi do họ cho cái xa họ đầu năng thiên mãi xì ngỡ nó chỉ mãi xì mù sai năng nó chỉ tụi mình nhỏ cô do hai tiền năng chỉ bù sai vậy năng chỉ bù mãi xì sai vậy mãi xì cô xử lý chỉ tàu sai vậy mãi xì cô thọ lò cô chỉ lấy sai thiên ta chỉ năng nó chẳng mua lu dây mua là do lu bằng sự ngà công mù dọ thay máy xì thiê chẳng mua là lu hù máy xì hay thì do mê là do con nịa nà nà yạ lu mong nà yạ dây chở hù máy xì thiê chẳng hay thì à tì là tỏ nó mà yếu có chỉ tiết thẳng nà yếu có chú búm nhỏ có sai lại tì là tỏ nó này nà dây năng yếu có máy xì tì là đôn tỏ lu công dây năng mà thay máy xì thì à chỉ ta linh đạo nâng cụ chẳng hại đa hại tiề do tôi cho lợi chế mốt sợ cho lợi ôn nhị giáo sư chọn dễ lù của nâng tàu cho đa tàu máy xì nò chế chai tàu hại tiề chẳng lù thiên do máy xì hàng tiề ôn nâng nho do thầu dù chỉ xin do lợi chế chỉ xả hại cho những lùm bề ạ đâu khó nâng chỉ do cá tù xia cho vua thầu u nâng một bề cứ bề ti lo sư do một thò máy xì bể máy xì lúc chế máy xì nhỏ máy xì bò bể phun sa vạn tức chỉ lò khiến cậu trâu út trâu nò máy xì nè lỡ chế năng bầu trà năng tức chỉ do cá cho lúa sả man rú dùm bầu nò rồi nà ê tua cho tức chỉ sả ti luôn chế mua lòn riêng gia năng rồi nà chế cho mong yên sai ôn đủ rù lò yên bỏ ly khó của hai lò thâu nó nó mà nâng chẳng như một cho đa cho luôn cho đầu máy xì thia của nâng của tu xia đầu giá ta đầu lò của máy xì của đầu nâng nà họ nâng lò của xa tia dù mua ít tu bọn nhẹ chia lợ
จีจีย่อเขาอยู่ยมุเต้าหลู่เจ้าเหล่าลอยย่ออยู่มุจอดได้เจ้าลวดเจ้าเหล่าย่อกูย่อนั่งเจย่อตู้ชินจู้เทียมบ่อลินเดอร์เหล่าเจไม่สิตัวซื้อเจกูตื้อจีย่อเจ้าทัดเชิญเต่าเหล่านะไอเจียอยู่ตู่ปนเนียย่อมันร้องก็อีวิ่งย่อมาชิดถ้านอซื้อมาจงดัวนั่นกูสารเด็กกูตุกข้างนะไอย่อนั่งลู่นั่งตู่เนียเชียนะย่อนั่นหมายว่าอวี้ยาลีน้อนั่นหมายนึกว่าชายเต่าหัดเดียนึกจะให้การโตอยู่ตัวเนี่ยเจ๋ออยู่อยู่เนี่ยนู่นเนี่ยนอนั่นนะจะนึกเจอมั่วลอลูมุจอดได้เต่าไม่สีเทียจังมั่วลอลูไปทศสดไม่สีนั่นหมายอวี้ยาตัวเนี่ยมอเนี่ยนึกว่าสาลิจ่านั่นนะย่อช่องมันช่องตื้อจีปุ่งจีมูเย็นช่องรู้เจ๋อเทียตื้อจีให้อีลอลูโตจีลีนอมากูเนี่ยสาเชอตุนองยอกอัวขอตื้อยอกอยอกกูสาแต่กูจะเกยสาซื้อมากูสาเตียนชงอัวลินชงคอมาอยู่ยอดด่วนนะแต่กูสาซื้อเดี๋ยวกูยอมกูจะเกยสาถาเราพูดตรงเนี่ยอีจงใช้ยอกกูถาลินองหอเตียยอกเล่าน่ะหรอเนี่ยหอเชิงกากูรู้ได้เชื่อเล่นจืดก็กูมั่วเชื่อถาเพียบยอกกูหอถาลินองจียอกหรอเนี่ยหอคอมเมนต์จะหกากูเตียลีเป้าหลงเป้าเดี๋ยวกูดูขึ้นเตี้ยน้ำมากูสานเด็กกูจะเก่งเหนียสุดนะย่อไอ้ย่อกูอีทุกจีโอทุกกูน่ะนะมาน้ำมากูให้เหนียกับวัยยาลินชงน่ะนะกูให้จีเหนียกับนึกวัยยาลินนั่งอวน่ะนะย่อย่อโอลินนั่งอวน่ะเจียยันย่าจะปนเนี่ยเชลล์สุดย่อยันย่าอยู่ตัวเนี่ยเจียเสียเมย์เจียยังไม่ยังขามีเมย์ฉีจุดเจอจะหัวลูกเชลล์หลังท้อเลยหอย่อโอลินชงอวน่ะเจียอยู่วันเนี่ยอยู่จีโม่จะเกิดฉี่ลอยย่ออยู่จีโม่จะเกิดสาเดียนึกจะย่อตู่กูนอนะเจ้ากูตีเลยมดถาลีน่าจะไปอีจงลงลอยย่อจงใช้ตีสีแต่กูก็จู้เจ้ากูยังสาเกียลินทองสามาย่อดัวนะนะเขาจะสาลีต้องสังสาเจ้าจีย่อละนอนะวันเด็ดถอดต้องสังหายลอยลู่เดียก็พวกกะกูอยู่เนี่ยย่อเทียถอดมันดอกสีจอดด้านเดาเน่นเจียมหมอลุงเจมัวตื้อป้องกันหมัวและตื้อเจอแล้วนะนั่นมาเน่สิใช่ใช่ปุ๊ยย่ออีอยากกูใช่นะอีจงพงยืนนะกูใช่มาย่อลินดาวเลยเจ้าจีให้นั่งลอยย่อให้อยู่ดูสิหออยู่หอย่ออีอยากลินหมอลอยอยู่ยิ่งมั่งจะเกิดสาอีอยากลินนะเจย่ออยู่สิใช่นั่นมาอยู่จุดตัวชัวมีหนัวลอยอยู่ตัวสิให้เท่าจีเต่าสิอยู่ย่ออยู่ตัวอยู่ตัวปนเนี่ยเราเจอยู่อยู่จุดซ้อมหมูหายเทียซ้อมหมูจอดได้เราตู่กู้ละเจจ่าอยู่ตัวเนี่ยอยู่ย้อนนี่หุ่นนอฮะมั่วต้องเกศาตัวอยู่จีเจเนเจอมุ่งต้องอยู่ย่อเป็ดจ้องจ้องเราเนจุดพิงหายจอดตัวอยู่ตาลีตาลีไปซึนะนะเจกูเตลีมัสซาเดียอตุนอย่อตัวเตี้ยตัวยองดัวเทียตัวเตี้ยตัวลู่ปนเนี่ยดัวเทียลังตุเตียตัวเช้าได้เช็ดเดินจีโตอยู่ตัวเนี่ยเจ๋ดัวนั่นนะอย่างนั่นมากูเตี้ยมัดถาเลยเนาะเจ้ากูซ่ามากูซ่าเตียนชงย่ออีตุนังเป้าเชียเป้ากีชายจะอยู่ตัวเนี่ยเจ๋ตุเชียชายจะเนื้อมัดจะเกจิเชียเจ้าย่าตัวเนี่ยลอยอยู่ตัวต่อมีอยู่หลอนนึกจีปุ๊ตัวจะอยู่ตัวเนี่ยเจ๋เชียมัดจะเกซ่าโตอยู่วันสีเทียเจตีลิเต้าหายก่อนยอกขอนอต่อเลยอ่ะเอลเลอร์มาลินเทียนนังซาตุมิโยมุดเราซื้อนอมาย่ออีตุสีจ่อตัวยงชาเปล่าเลยนั่นกูซานะนั่นนะฮอเจอให้เตี้ยตัวเกี้ยกอบเปล่าเลยอยู่ตัวอยู่ปั้นเนี่ยเลยเจอยู่ฮอซ้ำมุดจวนลุงเท่านั้นเลยอยู่จุดเจียอยู่ตัวเนี่ยเจน้ำมัวหายลุงเต้าตัวนู้นละซื้อยังวิย่องก็ย่องวิ่งเจ้าเลยนะย่อจีย่ออยู่ลอยเนื้อมันเจ้านะย่อตื้นเจ้าอยู่เลยหมาหมูอยู่อ่ะเจตุเนียเชี่ยเทตุเนียกู้น่ะนึกจีโม่ตั้งมั่งได้จีนั่นนะกูสานแต่กูทุกข์งอ่ะมาจังชื่อลู่จงในวิญญาณสื่อยาตาลอเพจจวยย่อตุสีเทตุเนียล่อสื่อน่ะตุเนียย่อเทตุเนียล่อมาจีต้องมาจ่อเกะเฉาเทจีต้องมายังยั่วมาจังให้ลู่เต่าล้วนซึ่งชีเต่าเทียนั่นแต่กูสาสื่ออ๋อนั่นมากูซาเดียอวอีหยันซองอวมากูเหนียดด้วยนั่นน่ะพยาอวเลยต้องซังอวนั่นมาอยู่ตื้อจีอยู่เลยนะไออยู่ตู่ปะเหนียดล่อตื้อจีซาลู่อยู่เลยอยู่ตื้อจีลู่หนึ่งเลยนะอย่าไออยู่ย่อตื้อมัวขอเชิดดูเชิดฉีเชียดก็อวดกูอวดก็เลยนะไอเตลิชินเดาชิจอฮามุทอจวลากอหรือมัวเนี่ย
มัวเนี่ยโลมัวเจมัวสูโลมัวยูมัวอาจะมัวต่อนึกตัวจีรอเลยนะเอ็นตัวจีซับปล่อยอยู่เลยนะเอ้อุลีอยู่ประตูเชียนะอยู่ตู้เชียไรนะเจเท่าตัวปล่อยอยู่นี่นอแล้วหล่ออยู่อยู่ปะเนี่ยละเจอยู่อวดตู้จีปล่อยซึนะหออยู่ให้รู้เจ้าสี่หล่ออยู่จุดเจียมองมัวให้รู้เจ้าซึมาย่อยเขายงดัวอยู่ชอบมัวจอดได้จอดลัวอยู่ชอบมัวไทยหนึ่งลีนอใช้ตัวเดียอยู่จังคูสี่เทียนยอหนึ่งเจ้าอวดเจ้าอยู่เสียเกียรติสับสินอยู่ตู้จีนั่งนั่นนะแต่กูต้องขังมากูให้กินนอนเลยนะอยากกูจะกินซาสอ่ะนอนมากูซาเดียอยู่จู่อวดก็ยอจะยอมไม่สีเทียจริงก็มูอยู่อีตู้จีเชื่อเลยหรอก็อยู่จู่จีมูลูตุ่มจีเต่านั่งเทียนสองก็อยู่จู่ยอมได้จีเจียมั่งเทียไม่สีตู้จีเชื่อก็ตัวจีแล้วยอตัวถะนอนไม่เยอะอีกคอยงดัวนั่นน่ะพอเจอเท่ากันเราให้เตี้ยเยอะไม่สี่เที่ยเนี่ยนอนจริงก็นั่นแหละอยู่จีช่างมึงจีช่างเที่ยนั่งก็เลยห้องก็เราช่างจีละวิอยากอยู่ตื้อจีสิ่งเลยจีเราตื้อจีอยู่อยู่อยู่ตื้อจีอยู่เราเลยนะยังอยู่อยู่อัตุปนี่เลยจีอยู่อยู่จู่ใช้อยู่อัตุปนี่มึงไปช่างก็เลยนั่นนะยังอยู่ให้ดัดจีอยู่ว่าดัดจีเราอยู่จู่เต่าอีสักเกจจอดใจเราอยู่อัตุเนี่ยจีอันเดียวนะอยู่จู่ใช้ก็เราขอเชื่อมันงี้ก็ที่เราอยู่จู่ฟ้าเชียตัวเนี้ยก็ที่เราอยู่สัตว์ลุงเนี้ยอยู่สัตว์ตัวเนี้ยแต่มีตัวมันอยู่อยู่สัตว์ละตาเนี่ยลูกจู่ลูกยี่ก็จงเลี้ยงกูน้องมาจีให้เราเลยยังให้กูอ่ะป้อนเนี่ยมองเกี่ยสัตว์ที่ลูกหือเสนออีจงพงยืนน่ะยังจีสัตว์เจอเลยโลจะให้จีนั่งแล้วยิ่งอยู่สามุตุจะยงอียาเนอะฮะเป๊ะปนเนี่ยแล้วยิ่งสามุตุเขายงอียาเนาะนั่นนะเด็กกูทุกข์ขังนะแล้วเขาเป๊ะสามนอกกาเนี่ยเป๊ะสามปุชชอนเนี่ยเป๊ะสามน้ายงเนี่ยเป๊ะสามว่ายงก็ยงเจ้าเนี่ยนะจียังสามอียาก็ลังตื่นแล้วยังสามใจเจาะแก่ยงตาลีตาลีมุสนั่นนะยังอยู่ตุจีว่าอยากทำแม่จะหาอยู่ลูกเชี่ยแล้วหรอมูให้เราหลุดตูบอแล้วยาเตกูอีอย่างที่สี่เทียจริงกันนั่นหรอยอดนั่งก็จะมูให้หลุดตัวละแต่ยอดเทียที่มองก็ยิ่งมุดจะเกิดซาตรงก็อัตุจีละจะอุดตรงก็มัวเสียจริงก็จีซาหลอดตั้งก็อัตุจีลุนั่งอุดตรงก็ตาจะเกิดเจี๊ยเสียเดียวโอ้แต่ยอดลายอยู่อื้อสิหลอนเชก็ยิ่งจุดยันยอดก็อัตุปูเป็นเนี่ยเนอะมาตกห้องก็จะมุ่งลู่หายลินนอเที่ยหายลินนอเจ้าน่ะนะมากูก็จู้มากูยังหายเกลนอหลังท้อมาตอนเต้นนอมากูสาเกาะตุกุต้องสั่งนออ้วนอียาลินชงมาเตลิยงยอดเท้าตุกุต้องสั่งนอปอไม่สีเลยเจยงก็เนื้อหายจอนเจี๊ยลู่ตุมุกวนตัวหมอเจยงอียาลินจีชัวดอกหมอหล่อเสือยาจีชัวใช้หมอจี้ยากูยอลูไม่กูตัวหมอต่อจี้ยากูยอนซูนั่งไอ้กูตัวนั่งต่อกูยอหายขอนยันย่าล้วนจ้าว่าเป้ปอนเนี่ยเทียจีนั่งอยู่ว่าเต่าอีหยังเก่ายออยู่อีตุ๊ดจีอัวลินจะตัวอยู่ละล่ะอยู่ยังไม่จะแก่สาอีหยังเก่าหอยออยู่ตุ๊ดจีตุ๊ดปอนเนี่ยหออัวลินจะตัวอยู่ตุ๊ดจีละล่ะแต่อยู่นี่ยังไม่จะแก่สาอีหยังเลยเทียนั่นหมายกูเตรียมถ่ายไอ้ความเมื่อยลินอ่ะจอดเต่าโชยทู่น่ะตัวมันโตจอดวันนี้ยังเงี้ยใช้กูเสือพอจะได้จีเนี่ยใช้กูเลยยังจูอลิจานะบีบกูยังจีตูเชียตัวนี่ลีกูจูยอดจอดมันโตตูที่หนึ่งลู่เทียนหนึ่งสาใช้กูทาโลสาใช้กูโลไอหนึ่งจ้าเต้าเต้นเนี่ยลู่จื้อปุ๊ดโตกูโลนั่นเรากูยังอวดเจ้าตัวตูก็ใช้กูเทียกูยังอยู่จีหนอก้าก็ตูใช้กูพอเนี่ยจะตู้ชนเดอร์ว่าเชิดได้เช่นเดียวกับกูรอกูยิ่งเต้นเนี่ยจะจ้างเดอร์นี่โชว์ขันแม่ดอกกูอวนเนี่ยจะชัวร์จ้าเทียนเนี่ยเดียกูตัวกล่องก็เหลือกล่องจ้วนนั่นละกูยิ่งมุดเต่าเนี่ยได้ยอดยอดยูทูบเด็กกูยิ่งมุดใช้เนี่ยอีอย่างเลยเนี่ยตัวใช้กูชัวร์ชัวร์ได้ขีดหนังวิดีโอนะกูนะกูกล่องจ้วนจีอดได้ยอดเนี่ยตัวใช้กูเลยเนี่ยเดียกล่องจ้วนกูตัวกล่องก็เหลือเที่ยวรอยอดเนี่ยโชว์เดียกูเนี่ยเนี่ยใช้ก็กูตัวกล่องก็เหล่านอนหลอกกูยังมุใช้เนี่ยเทีย
กูยิ่งมัวเจ้าตัวเนี่ยอีอย่างก็นั่นมาสาก็อีจงวันเนี่ยลูกที่มาชัวกูไอ้กูลูกเนี่ยเทียนเนี่ยลูกกูเทียไปอยู่วันลูกนั่งย้อนเดินเดินมูเทียไปอยู่ชีลูกมูจากกูจิ้มวันอีป้อนเนี่ยปูตัวเนี่ยจะโอวีวันเดียวลอยย่อวันยักษ์วันหนูลอยกูมัวลอยลู่ยงเทียวันเนี่ยเจ้าจากเนี่ยใช้กูเลยเนี่ยมัวอยู่ทุกอย่างกูแล้วกูยิ่งอยู่ต่อตัวมูใช้เนี่ยอีอย่างเก่าลีเทียนำมาท้อได้คิดหนักนอคุณก็ช่วยอย่ามัดถ่ายละมุดไทยเจริญนอว่าที่เยี่ยเชี่ยแต่เนี่ยยุ่งชิดซ้อมอีกเนาะการย้อนยงเยี่ยต่อก็ย้อนล่องไงหาก็ย้อนช้าก็รู้ย้อนมามัวย้อนตาลีมูซื้อเก๋คือเนี่ยชงนอก็ต่อลีรู้เชี่ยซาว่าจังเดาจงใช้